เอาละครับพี่น้องครับ ตอนนี้เฮาเดินทางมาถึงวัดอำนาจ หรือวัดพระเจ้าใหญ่ลือชัยนะครับ แห่งอำเภอลืออำนาจ จังหวัดอำนาจเจริญนะครับ มื้อนี้พาลูกๆขึ้นมากราบสักการะนะครับ ขอพรก่อนที่เฮาสิทำการถ่ายทำเรื่องราวต่างๆ ในบทเพลงนะครับ พระเจ้าใหญ่ลือชัยนะ ที่เจ้าพระคุณหลวงพ่อเพิ่นได้มอบหมายงานให้บ้านศรีวิไลเฮาได้มาเฮ็ดงานด้านนี้ให้เนาะนะครับ เฮ็ดงานชิ้นนี้ให้ ก็รู้สึกเป็นเกียรติอย่างสูงครับพี่น้องครับ ถือว่ามื้อนี้ครับ ครูบาภูหรือพ่อภูครับ สิได้ลงรายละเอียดเรื่องต่างๆนะครับ เรื่องราวต่างๆ เกี่ยวกับวัดลืออำนาจแห่งนี้ สู่พี่น้องเฮาฟังจักหน่อยหนึ่งเนาะนะครับ นี่คือองค์พระประธานครับ ที่อยู่บนโบสถ์แห่งนี้ครับ นี่คือองค์พระประธานที่ศักดิ์สิทธิ์ มีฤทธานุภาพมากมาย และมีอภินิหารเยอะแยะนะครับ ที่ไม่สามารถที่จะพรรณนาออกสื่อตรงนี้ได้นะครับ บอกได้แค่คำเดียวว่า ณ วัดลืออำนาจ ณ วัดอำนาจแห่งนี้นะครับ จนได้ชื่อว่าวัดอำนาจล่ะครับ มีอะไร มีเหตุการณ์อะไรบ้าง เดี๋ยวพ่อภูสิค่อยๆหยิบยกขึ้นมาเว้าทีละอันเนาะนะครับ แต่ว่าอันดับแรกเลย เราจะขออนุญาตบอกกล่าวท่านอย่างนี้นะครับ ว่าสิ่งที่เราพูดต่อไปนี้ เราไม่ได้พูดให้เชื่อ แต่เราพูดให้ฟังนะครับ พี่น้องครับ มื้อนี้ทั้งน้องธิดาลาว ทั้งน้องปรารถนา ทั้งน้องไอซ์นะครับ ก็ได้มาร่วมพิธีในการร้องเพลงถวาย โดยเฉพาะเพลงพระเจ้าใหญ่ลือชัยครับ มีแดงแกงละว่า มีเคเพชรอนันต์นำนะครับ ซึ่งเป็นฝ่ายซ้ายเนาะ เอาพาเข้ามาอ้ายนะครับ พาเข้ามาเบี่ยงเอา วันนี้เพลงที่เราจะถ่ายเนี่ยเป็นเพลงอิ่มบุญนะ เพลงอิ่มบุญ ทุกคนต้องมีรอยยิ้มนะ เวลาซื้อเพลงอมยิ้มแล้วก็มีท่าฟ้อน จังหวะฟ้อน มีฟ้อน ท่าฟ้อนเนี่ย เดี๋ยวพ่อจะออกท่าให้เองว่า แต่ละคนตกช่วงต้องรำอย่างไร เดี๋ยวสิเล่าเรื่องราวสู่พี่น้องเฮาฟังพอสังเขปจักหน่อยเนาะนะครับ ว่าเรื่องราวของพระเจ้าใหญ่ลือชัยเป็นอย่างไรบ้าง นี่คือด้านหน้าของพระเจ้าใหญ่ลือชัยครับ วัดพระเจ้าใหญ่ลือชัยแห่งนี้นะครับ เฮาเอาบรรยากาศข้างนอกให้เบิ่งซะก่อน แล้วสิได้พาไปพบพ้อกับหลวงพ่อเจ้าอาวาสเพิ่นนะครับ เพื่อให้เพิ่นได้เล่าถึงว่าวัดพระเจ้าใหญ่ลือชัยมีที่ไปที่มาอย่างไร และองค์พระเจ้าใหญ่ลือชัยเองเนี่ย ท่านศักดิ์สิทธิ์แบบไหน และมีเรื่องราวผีจ้างหมอลำเป็นจั่งใด พี่น้องอย่าเข้าใจผิดนะครับ อย่าเข้าใจผิดว่าผีจ้างหนังนะครับ ผีจ้างหนังเนี่ยอยู่ที่คำชะโนดนะครับ ส่วนผีจ้างหมอลำอยู่ที่วัดอำนาจแห่งนี้นะครับ อยู่ที่วัดพระเจ้าใหญ่ลือชัยแห่งนี้นะครับ และก็เหตุอะไร มีเหตุอะไรทำให้ได้สร้างถ้ำพญานาคอยู่ตรงนี้ไว้นะครับ เดี๋ยวสักครู่หนึ่งเราจะมาชมกันครับ แล้วก็มารู้เรื่องนี้ไปพร้อมๆกัน พร้อมกับภาพบรรยากาศครับพี่น้องครับ การสองอย่าง ฝรั่งจนงง ฝรั่งตัวใหญ่ๆ นี่ยกบ่ขึ้น เนี่ยมันสิเป็นกระบอกแว่น ลองเบิ่งจะเป็นไง นี่คือท่านพระอาจารย์เจ้าอาวาสครับ ที่เฮาสิได้ฟังเรื่องราวจากปากของพระเดชพระคุณหลวงพ่อเองเลยนะครับ เราจะเริ่มต้นอาจารย์เนาะ พร้อมในอาจารย์รูป พร้อมในลูกหลาน นี่มาถ่ายทำพระเจ้าใหญ่ลือชัย เพื่อเป็นประวัติให้ลูกให้หลาน เพื่อให้ญาติโยมผู้มากราบมาไหว้ได้เข้าจิตเข้าใจ ว่าเป็นหยังคนคือได้มากราบมาไหว้ขอพรองค์พระเจ้าใหญ่ลือชัย ตรงนี้ที่ลูกหลานนั่งอยู่นี่ เอิ้นว่าวัดห้าอำนาจนะ เพิ่นเป็นหยังเพิ่นคือเอิ้นว่าวัดห้าอำนาจ คือชื่อวัด ชื่อวัดอำนาจ บ้านก็บ้านอำนาจ ตำบลก็ตำบลอำนาจ อำเภอก็อำเภอลืออำนาจ จังหวัดก็จังหวัดอำนาจเจริญ เพราะฉะนั้นมีห้าอำนาจหมดถึงห้าอย่าง มีหนึ่งเดียวในประเทศไทย แล้วก็ชื่อพระก็เป็นมงคลบ้านพระเจ้าใหญ่ลือชัย หรือพระฤทธิ์ลือชัย เพราะฉะนั้นคนก็เลยเอาชื่อที่เป็นมงคลนี่ของพระรวมกับชื่อที่เป็นอำนาจบารมีของชื่อวัด คำว่าอำนาจ ผู้ใดก็อยากได้เนาะ ยศถาบรรดาศักดิ์ หน้าที่การงานต่างๆ นั่นแหละมาบวกกัน เพิ่นก็เลยมาขอพรนะ เอาตัวนี้เป็นมงคลก่อน ส่วนประวัติความเป็นมาของวัดของบ้านจะเว้าย่อๆ แต่ก่อนแต่สมัยครูบาอาจารย์ แต่สมัยบ้านเมืองบ่ทันได้เจริญ ยุคอยุธยา ยุคเวียงจันทน์พุ้นล่ะ ครับ ตั้งแต่เพิ่นมีการรบเมืองรบหยังกันแต่สมัยก่อนนะ บ้านเมืองบ่ทันเจริญ ผู้ใดอยากได้อำนาจก็ไปรบราฆ่าฟันกันเอานะ ไปยึดเอาเมืองเอา ผู้ใดมีอำนาจหลายบารมีหลาย ก็ได้ครองเมืองครองหยังไป ในยุคนั้น ทางเวียงจันทน์เรื่องอำนาจนะ ก็มีทาง เฮาสิฮู้จักพระวอพระตาเนาะ ครับ นะ ที่เพิ่น เขาหาว่าเพิ่นเป็นกบฏเป็นหยังทางเวียงจันทน์นั่นน่ะ เพิ่นหนีมาเพิ่งอยู่ทางเมืองไทย มาอยู่หนองบัวลำภูบ่ ครับ เอิ้นว่าหนองบัวลำภู แต่ก่อนนะ กาบแก้วบัวบานเนาะ ครับ เออ กาบแก้วบัวบาน หนีมาหลบอยู่ทางนั้นนะ แต่ว่าที่นี่ทางเจ้าเมืองทางพุ้นเพิ่นก็ยังไล่ฆ่าไล่ตีอยู่ ก็เลยหนีกระสับกระเซิงมา จนมาฮอดห้วยจระแม่ เมืองอุบลราชธานีของเฮานี่แหละ ครับ ก็เลยมาตั้งบ้านตั้งเมืองขึ้นทางอุบล เอิ้นว่าเมืองอุบลราชธานี เอาท้าวคำผงนะ ผู้เป็นลูกเป็นหลานของเพิ่นนั่นล่ะ ขึ้นมาเป็นเจ้าเมืองนะ เป็นเจ้าเมืองอุบลราชธานี ในเมื่อตั้งเป็นเมืองแล้ว ทางบ้านทางเมืองก็ยังรบราฆ่าฟันกันอยู่ ยังยกทัพมาตีอยู่จั่งซี้นะ นำรบลีลานำมันล่านำหยังกันอยู่ เพิ่นก็เลยว่า ยามข้าศึกมาเฮ็ดจั่งใดน้อ สิมีผู้รับข้าศึก เพิ่นก็เลยตั้งบ้านค้อใหญ่คอนไซเฮานี่ ขึ้นเป็นเมืองหน้าด่าน เอาลูกของลูกหลานเพิ่นอยู่ทางเขมราฐ ครับ คือพระเจ้าเสือนี่มาเป็นเจ้าเมือง เอิ้นว่าพระอมรอำนาจนะ มาเป็นเจ้าเมือง เมืองนี้แต่ก่อนบ้านค้อใหญ่คอนไซ เป็นหยังจั่งเอิ้นว่าค้อใหญ่คอนไซ มันมีกกค้อใหญ่อยู่หั่น เดี๋ยวลูกหลานจะเห็น โอ้ เห็นนี่ก็ยังอยู่ ครับผม กกค้อต้นนี่มันอยู่นี่ ละบาดนี้ มันเป็นแถวนี้เป็นน้ำอุดมสมบูรณ์ คนไปใส่หยังได้ปลาหลายสินะ แล้วก็ค้อนมา พ่อใหญ่นั่นละค้อนมา แล้วก็เลยเอามาใส่ มันได้ปลาหลายแล้วหนัก มาวางเหง้าค้อจั่งซี้นะ นะ ก็เอิ้นว่ากกค้อคอนไซ ครับ นะ บาดนี้พระองค์นี้เป็นพระคู่บ้านคู่เมืองมานะ ในแต่สมัยก่อนน่ะ แล้วที่นี่คนในเมื่อเจ้าเมืองยกทัพแต่ละ ยกทัพมาตีนะ มาตีเมืองอำนาจนะ บาดนี้คนมันบ้านมันนั่นทหารหน่อยหั้นนะ สิไปรบข้าศึก เพิ่นก็เลยว่า เฮาสิสู้ข้าศึกบ่ได้ ทหารเฮาน้อย ตามผู้เฒ่าผู้แก่เพิ่นเว้าให้ฟังนั่น ปืนใหญ่นั่นเหลือนัดสุดท้ายจั่งซี้นะ ขึ้นมากราบมาไหว้ขอพรต่อเจ้าใหญ่จั่งซี้นะ ครับ แต่บาดนี้ก็เลยยิงปืนนัดนั้นสุดท้าย เป็นเหตุให้มันจักฤทธิ์เดชหยังแล้ว มันลูกปืนมันมีฤทธิ์มีเดช ทหารข้าศึกแตกหนี คนทั้งหลายก็เลยเชื่อว่าเป็นบารมีของพระเจ้าใหญ่ ก็เลยเอิ้นเพิ่นว่าพระเจ้าใหญ่ลือชัย ตั้งแต่นั้นมา คนทั้งหลายก็เลยว่า เออ เฮาอยากได้ชัยชนะ อยากได้หยังต่างๆ ก็เลยมากราบไหว้ขอพร แต่ว่าก็สำเร็จไหน เป็นส่วนมาก ส่วนมากคนมากราบมาไหว้หลวงพ่อมาใหม่ๆ นี่ คันสิเว้าให้ฟังมันสิหลายเรื่องหลายราวเนาะ เรื่องอัศจรรย์ หลวงพ่อมาสร้างอันนี้ใหม่ๆ ตอนอยู่นี่ มันมีโยมเพิ่นจะมาสร้างพระให้นะ พอสิมาสร้างพระให้แล้ว เพิ่นขึ้นมาถ่ายรูป ก็มัดจำกันเรียบร้อย คือสิมีแนวเตือนใจเพิ่นว่ามันเฮ็ดบ่สำเร็จจั่งซี้นะ ลาวสั่นขึ้นไห้ซะบึบๆๆ ขึ้นเลยเด้ แต่ต่อมาลาวก็โกงว่าพระองค์นั้นเฮ็ดบ่เสร็จ ฮอดมื้อฉลอง ฮอดมื้อสิสมโภช ลงไปเอาพระบ่ได้ หลวงพ่อได้ให้ครูบาพร้อมได้พระเณรได้อาจารย์มหาเล็กมาปั้นพระปูนจำลองจะตั้งอยู่ทางหลัง เป็นแทนเพิ่นขึ้นมา ก็เลยได้พระองค์นั้นขึ้นมาแทน ได้กราบได้ไหว้นะ ก็ศักดิ์สิทธิ์อยู่องค์นั้นก็ดี ยามสิแห่ ยามสงกรานต์นี่เอารถควายมาแห่ รถนั่นแก่ควายมาแห่ บ่ติดคือกัน สตาร์ทบ่ติด สุดท้ายได้เปลี่ยนรถจั่งติดนะ ก็จั่งว่านั่นเพิ่นก็ศักดิ์สิทธิ์ ในเรื่องคนมาขอพร ลูกหลานสิไปสอบ ให้เลื่อนขั้นตำแหน่งหน้าที่การงาน หน่วยงานราชการ รัฐมนตรีเขาเจ้าก็มา อย่างต่างๆ แล้วตลอดถึงขายที่ขายทางหยังก็ตาม เฮาเชื่อตามพ่อแม่เฮาเชื่อหั่นล่ะ ก็บ่อยากให้ลูกหลานหลงใหลเนาะ ครับผม ก็คือว่าแล้วความเชื่อของไผของมันนะ เฮาก็ศรัทธาในบวรพุทธศาสนา ความศักดิ์สิทธิ์มันก็มี อันนี้คือเรื่องของความเป็นมาว่าคร่าวๆ ของพระเจ้าใหญ่ฤาชัย ส่วนตำนานผีจ้างหมอลำ ในยุคนั้นหมอลำคณะเงาฟ้าอัศวิน มันรุ่งเรืองในตอนนั้น เงาฟ้าอัศวินนี่จะดัง เงาฟ้าอัศวิน แน่ อิหยังแน่หลายๆ อย่าง คณะแต่ก่อนดัง ทางอำนาจเจริญนี่จะมีหมอลำดัง เงาฟ้าอัศวิน แต่ว่านี่มันมีคนไปจ้างหมอลำใส่ชุดขาวไปจ้างวัดป่าค่าว อาจารย์กา ทินกร เพิ่นเป็นพระเอกตอนนั้น เพิ่นยังมีชีวิตอยู่ เพิ่นเล่าให้ฟังนะ เพิ่นก็เลยว่าเขาจ้างแล้ว เพิ่นก็เลยว่ามัน ผู้ใดมาจ้าง มันอำนาจมีงานหยังจั่งซี้นะ ก็เลยพากันมาเบิ่ง มาถามชาวบ้านชาวเมือง เพิ่นก็ว่าบ่ได้มีงานหยัง บ่มีงานหยังคือไปจ้างหมอลำ บ่ได้ไปจ้างนะ เขาว่า เขาก็เลยเอาเซ็นสัญญาจ้างนะ เอามาให้เบิ่ง สัญญาจ้างมันมีชื่อของลูกของหลาน คนบ้านนี้ แต่ลาวประสบอุบัติเหตุทางรถยนต์หรือมอเตอร์ไซค์นี่ล่ะ ตายแล้วเขาเอาโบกไว้แถวนี่ล่ะ แถวลานธรรม แต่ก่อนมันเป็นแถวศาลาหลวงพ่อ จะเป็นที่เอาโบกปูนไว้นะ ไปกับผู้เฒ่านะ เขาก็เลยเชื่อกันมาเป็นเจ้าปู่ ตัวอย่างหมอลำเนี่ยนะ เขาก็เลยมาหาไทบ้าน ไทบ้านก็เอา บ่เป็นหยัง มาลำให้เพิ่นซะ สิซอยค่าน้ำค่าไฟอยู่ดอก นี่สินะ เพิ่นก็เลยเป็นฮีตเป็นคองว่า ผู้ใดอยากสำเร็จความประสงค์ ก็เลยมาบนเจ้าปู่ เอาหมอลำมาบน ทีแรกแต่ก่อนก็เป็นหมอลำกลอนธรรมดา หมอลำหมู่ธรรมดา ต่อมาก็กลายมาเป็นหมอลำซิ่ง บาดนี้มันหลายขึ้นหลายขึ้น มีปี หลวงพ่อมาอยู่ใหม่ปี 100 กว่าคณะ พระเณรบ่ได้นอน เพิ่นเล่นเบิดมื้อนะ มันเล่นบ่แม่นว่ามาลำคราวเดียวแล้วก็แล้ว มันเล่น หลวงพ่อ ต่อมาหลวงพ่อก็เลยว่า ให้ออกไปจากวัดซะ มันบ่ไหว ก็เลยไปทางเทศบาล เพิ่นเฮ็ดลานให้ไว้ทางนั้นเป็นหม่องแก้บน แต่มันก็หลายเกินไป ต่อมาก็เลยว่าเฮ็ดจั่งใดเฮาสิฟื้นฟูวัฒนธรรม เอาวัฒนธรรมคืนมา ต่อมาช่วงหลังเนี่ยหลวงพ่อก็เลยให้เป็นหมอลำพื้นบ้านเฮา เป็นหมอลำกลอน ลำเซิ้ง ลำโปงลาง ลำหยังจั่งซี้ ให้ลำในวัด ส่วนผู้ใดอยากได้หมอลำซิ่ง เอาไปทางนอก ส่วนหมอลำประเพณีนำ ใส่ชุดงามๆ ใส่ผ้าถุงหยัง ให้ลำในวัดได้ แล้วก็ทางชมรมหลานปู่ฤาชัยเขาก็ตั้งชมรมนางลำขึ้นมา ผู้ใดสิแก้บนก็ให้มาลำถวายจั่งซี้นะ มันเป็นอนุรักษ์วัฒนธรรมประเพณี มันก็เลยกลายเป็นลูกหลานก็มีรายได้ขึ้นมานำ แล้วก็เป็นอนุรักษ์ตัวนี้ขึ้นมานำ นี่คือตำนานผีจ้างหมอลำ ส่วนผีจ้างหนังอยู่คำชะโนดเด้อ อย่าเข้าใจผิด มันคนละอัน บาดนี้ส่วนถ้ำสิรินาคาที่หลวงพ่อได้สร้าง เป็นหยังคือต้องสร้างถ้ำ หลวงพ่อเป็นคนมักย่างเดินธุดงค์ หลวงพ่อจะเดินธุดงค์ ทุ่งใหญ่นเรศวร เดินธุดงค์เข้าพม่าเข้าลาว หลวงพ่อจะเดินไปหมด ภูหินด่าง ภูหยังแถวลาว หลวงพ่อก็ไป ไปจนโดนทหารลาวจับพุ้นล่ะนะ แต่เขาก็ปล่อยมา เขาว่าเขาไปเดินธุดงค์ ไปปฏิบัติธรรม มันก็บ่ได้เฮ็ดหยัง ก็ไปหลายหม่องหลายบ่อน ก็เลยคิดอยากเฮ็ดถ้ำไว้ในวัดนะ ก่อนจะเฮ็ดถ้ำมันมีเหตุความจำเป็น มันมีเหตุบางอย่าง ก็สิ่งอันตัวนี้ขอมันเป็นเพียงความเชื่อเล็กๆ น้อยๆ เด้อโยมเด้อ นั่นก็บ่ให้ว่าหลงใหล คือมันมีกุฏิน้อยอยู่หั่นหลังหนึ่ง เบื้องต้น แล้วก็มันให้เณรน้อยอยู่หั่น พอดีเณรอยู่หั่นละบาดนี้ มันหลวงพ่อย่างไปเบิ่ง มันเณร เวลาเณรฉันนม กล่องนมถิ่มออกไป มันสกปรก หลวงพ่อก็เลยบอกว่า ลูกเอ้ย พากันเก็บทำความสะอาดออกแหน่ ปัดกวาดออก อย่าให้มันสกปรก เณรน้อยก็เลยพากันทำความสะอาดออกตอนกลางเว็นนะ พอทำความสะอาดแล้วตอนกลางเว็น ตอนกลางคืนมาเณรน้อยมานอน นอนแล้วบาดนี้ มันมีคนมาดึกก้อนหินใส่เขา ใส่เณรน้อย 3 ทุ่มเขาก็เลยมาหาหลวงพ่อว่า พุทธ มีคนมาดึกอันก้อนหินใส่กุฏิ หลวงพ่อก็เลยว่า หมู่เจ้าไปทะเลาะกับเด็กน้อยในบ้านอยู่บ่ ไปมีเรื่องมีราวบ่ เขาก็ว่าบ่ได้ไปเถียงไผ บ่ได้ไปทะเลาะไผ บาดนี้ก็เลยบอกให้ไปนอน 5 ทุ่ม เณรน้อยนั่นไห้มาหลวงพ่อ หลวงพ่อนอนอยู่หั่น ไห้มาหลวงพ่อก็เลยถามว่ามีหยัง เขาบอกว่ามีคนมาดึกก้อนหินใส่กุฏิ ก็เลยแล่นนำไป พอแล่นนำไป เป็นคนใส่ชุดขาว แล่นนำไป ไปพ้อผู้เฒ่านั่งอยู่นี่ สะพานตรงท่าน้ำนี่นะ สะพานทางออก ถือไม้เท้า หนวดยาว ผมยาว สีขาว นั่งอยู่นี่ อันนี้คือเขาเห็นอีหลี บ่ได้หลับ บ่ได้ฝันจั่งซี้นะ หลวงพ่อก็เลยว่า ลุกขึ้นมาก็เลยให้เขาแต่งขันห้า แล้วย่างไปหม่องที่เขาเฮ็ดน่ะ หมู่เจ้าได้เฮ็ดหยังผิดบ่ ไอ้เณรเอกซื่อลาวนะ เณรเอกก็เลยว่า ตอนผมมาทำความสะอาด มันมีก้อนหินก้อนหนึ่ง มันวางอยู่นี่ มันพอดีอันก้อนหินก้อนนั้นมันทับกล่องนม ผมก็เลยผลักก้อนหินขึ้น สิเอากล่องนมออก พอผลักก้อนหินขึ้นมันเป็นฮูลงไป ฮูลงไปประมาณค่าแขนนี่ ในฮูน่ะมันมีแก้ว เป็นคือคนเอาแก้วเสี่ยงไว้นี่ แก้วใสๆ ลาวก็เลยไปเก็บมาเล่นนะ พอเล่นแล้วลาวก็เลยเอาลงไว้หั่น หลวงพ่อก็เลยว่า เอา เจ้ายกขันอธิษฐาน ขอขมาเพิ่น ก็ไปเล่นของเพิ่นก็ดี มันก็เลยยกขันขอขมา ขอขมาแล้ว หลวงพ่อก็เลยว่า เจ้าล่วงมือลงไปเบิ่ง ลาวก็ล่วงมือลงไป ล่วงมือลงไปแล้วก็กำขึ้นมาเต็มมือลาว มันมีแก้วอยู่ 13 เม็ด เต็มมือลาวหั่น จกอีกก็บ่มีอีกนะ มีแค่ 13 เม็ด หลวงพ่อก็เลยเอาผ้าขาวปูลง ปูลงแล้วหลวงพ่ออธิษฐานว่า คันจะมาให้วัดวาอารามเจริญรุ่งเรือง หรือจะมาซอยสร้างวัดสร้างวา ก็ขอให้ดลจิตดลใจให้หลวงพ่อได้เฮ็ดอันใดอันหนึ่ง หลังจากนั้นหลวงพ่อก็ห่อเอาผ้าขาวตัวนั้นห่อ แล้วก็เอาใส่ย่าม หลวงพ่อมาทำวัตรสวดมนต์ หลวงพ่อก็จะเอาเพิ่นไปสวดมนต์นำนี่สินะ ไปหยังหลวงพ่อก็จะเอาไปนำ พอต่อมาก็หลวงพ่อก็เลยมาคิดอยากเฮ็ดถ้ำ บัดนี้ เรื่องมันเด้ คิดอยากเฮ็ดถ้ำ อยากคิดอยากเฮ็ดถ้ำ เฮ็ดบ่เป็น ไปหาเบิ่งแถว นั่นก็ พุ้นน่ะ ทางชัยภูมิพุ้นน่ะ เพิ่นเป็นถ้ำหลายๆ พุ้นน่ะ ถ้ำงัวดำงัวแดง หลวงพ่อก็ไปเบิ่งหั่นน่ะ ถ้ำแก้วถ้ำหยังก็ไปเบิ่ง เบิ่งแล้วกลับมามันก็จักสิเฮ็ดไปจั่งใดนะ ช่างก็เทคานเทหยังขึ้นมาแล้วก็สิเริ่มต้นจากไสก็เฮ็ดบ่เป็นจั่งซี้นะ หลวงพ่อก็เลยเดินไหว้พระสวดมนต์ แล้วก็เดินจงกรมนั่งสมาธิ นั่งสมาธิแล้วก็ไปจำวัด มันผัดฝันไปจั่งซี้นะบัดนี้ คือฝันไปจั่งซี้นะ ฝันเห็นนั่น เจ้าของย่างไป มันมีหนองน้ำอยู่ฟากนี่ล่ะ ฟากศาลามีหนองน้ำอยู่ โยมไปเห็นก็เห็นนะ ฟากบันไดพญานาคไปนะ จะมีหนองน้ำ หลวงพ่อย่างไปกลางคู แต่เหลียวลงไปในน้ำ มันจะมีผู้ชายผู้หนึ่งอยู่ในน้ำ ใส่ชุดขาว แต่เป็นคนหนุ่ม เคิ่งหนึ่งเขาอยู่ในน้ำ เคิ่งหนึ่งเขาประนมมือจั่งซี้ หลวงพ่อก็เลยถามว่า โยมมาหยังน้อ เพิ่นก็เลยบอกว่า มานิมนต์หลวงพ่อนะ ไปเที่ยวเมืองล่าง หลวงพ่อก็เลยว่า เมืองล่างมันอยู่ไส เพิ่นก็เลยชี้มือลงไปในน้ำ หลวงพ่อก็เลยว่า โอ้ คันจั่งซั้นหลวงพ่อไปบ่ได้ดอก ดำน้ำบ่เป็น มุดน้ำบ่เป็น ใจสิขาด คนหลงอยู่เทิงโคก เพิ่นว่าบ่ให้หลวงพ่อมุดน้ำ แต่ว่าให้หลวงพ่อหลับตาก็น้อมจิตไป ในความฝันน่ะ หลวงพ่อก็หลับตาแล้วก็น้อมจิตไป คันแม่นเฮาภาวนาก็คือหายใจเข้าพุทโธ จั่งซี้นะ หายใจเข้าออกอึดใจเดียว เพิ่นบอกว่าถึงแล้ว ลืมตาขึ้นมามันก็เป็นอีกเมืองหนึ่ง มีแต่คนผู้งามๆ แต่งตัวจบๆ งามๆ ใส่สไบเสียง ใส่ชุดงามๆ คือหนังจักรๆ วงศ์ๆ ในช่องเจ็ดสีจั่งซี้นะ เป็นลักษณะนั้นนะ แต่ว่าของเพิ่นก็เฒ่าอยู่ หั้นบ่ได้เฒ่าคือเฮา แต่ว่าแสงไฟแสงตะเว็นบ่มี แต่ว่ามันจะเป็นแสงสว่างออกจากกายเขาเจ้า รัศมีเขาเจ้า มันก็พาย่างเบิ่ง ย่างเบิ่งมัน เฮาเหลียวไปเนี่ย ลางเทื่อก็เป็นหินเป็นหยังอยู่ แต่เข้าไปใกล้มันมีหินเป็นแก้ว ภายในแก้วเข้าไปมันเป็นคือทองคำนี่เหลืองๆ อยู่ข้างใน มันย่าง มันตัวย่อย ตัวบ่ย่อย ตัวหยังก็เห็นย่างไป สุดท้ายลาวถามว่า หลวงพ่อจำได้หรือบ่ จำได้แล้ว คันจำได้แล้วผมสิไปส่ง แล้วก็ให้หลับตา หลับตามืนขึ้นมา มันก็เป็นป่ายาง หม่องปฏิบัติธรรมหลวงพ่อทางหลัง หลังจากนั้นมาหลวงพ่อก็มาเฮ็ดถ้ำ พวกผู้ใหญ่บ้านพวกช่างมันก็เฮ็ดตาม ให้หลวงพ่อเป็นผู้ออกแบบ จากหลวงพ่อบ่เคยปั้นปูน บ่เคยออกเหล็ก บ่เคยหยัง หลวงพ่อก็ดัดไป แล้วก็ให้ช่างออกนำก้น ดัดไปเอาออกนำก้น เฮ็ดจั่งซี้จั่งซี้จั่งซี้ ปูนก็ปั้นตัวใดสงสัยก็ถามช่างผู้มันเป็น แต่มันก็จากบ่เคยปั้นปูนกลายเป็นปั้นปูน ย้วยในถ้ำหลวงพ่อจะเฮ็ดเกือบจะเบิด นะ ในถ้ำนั้น จากปั้นบ่เป็นก็คือเขาต่อจิ๊กซอว์ให้เฮา พอเฮ็ดไปปุ๊บ เฮ็ดตัวนี้เด้อ ปุ๊บ เฮ็ดตัวนี้เด้อ ปุ๊บ เฮ็ดตัวนี้เด้อ จั่งซี้นะ มันจะไปจั่งซั้น ก็เลย มันก็ออกมาให้คือเห็น ก็เลยว่า จักสิใส่ชื่อว่าจั่งใด ถ้ำก็ดีนะ บาดนี้ พอดีหมู่เพิ่นมาว่า หลวงพ่อก็ชื่อสิริ จิรวัฒน์ ถ้ำก็นาคดลบันดาล ก็ใส่ว่าสิรินาคาติ เพิ่นว่า ก็เลยได้ชื่อว่าสิรินาคาซั่นนะ ก็เข้ามาลูกหลานก็มากราบไหว้ พวกเพิ่นสายอันหยังเขาเอิ้นสายมูบ่ เพิ่นมาเพิ่นก็สิมีสั่นๆ เซินๆ นี่หยังขึ้นจั่งซั้นนะ จั่งเจ้าอันนั้นเพิ่นมาประจำ แต่ก่อนเจ้าหนุ่มธิดาพรน่ะนะ จะมาหาหลวงพ่อประจำ เพิ่นจะมาไหว้มาหยัง ไล่จับกันอยู่แถวนั่นล่ะ เพิ่นมีอันนี้ของเพิ่นอยู่ นั่นล่ะ ก็ลูกหลานมาก็มากราบมาไหว้ก็ขอพรขอหยังก็แล้วแต่บุญบารมีไผมันเนาะ อันนี้คือหลวงพ่อเว้าความเป็นมาคร่าวๆ หน่อยๆ คันเว้าหมดมื้อก็บ่จบ คันเรื่องที่เกิดขึ้นกับวัดนี่นะ มันหลายเรื่องหลายราว แต่ว่าอันนี้คือความเป็นมา หนึ่งของโบสถ์ สองของถ้ำ สามของไอ้ศาลเจ้าปู่เนาะ มีความเป็นมาคร่าวๆ ก็ขออนุโมทนาบุญเด้อ สาธุ